낭만 대통령의 문학 토크 시간입니다. 라파리 클라스 대표로 한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 오늘도 나는 화려한 보름표보다 정직한 느낌표를 만드는 사람이 더 좋다 라고 하는 박덕은 저서에서 한 페이지 보도록 하겠습니다. 어느 여성 환자가 나쁜 일만 계속되었던 불행에 대해 한탄만 늘어놓았더니 하루는 의사가 검은 완장을 두르고 그녀를 맞이했다. 그녀의 심리 상태가 바로 그렇다는 뜻에서였다. 그녀는 그만 크게 웃음을 터뜨리고 말았다. 이것이 그들 관계의 전환점이 되었다. 웃음을 함께 나눈다는 단순한 경험에서 우리는 어느 누구의 희생됨이 없이 상호간의 인간애를 발견하게 된다. 그러므로써 우리는 시무룩한 허울을 벗어 던져버리고 보다 친숙한 관계를 함께 나누게 되는 것이다. 쿨만의 조언입니다. 이러한 조언은 우리에게 작은 깨달음을 하나 던져줍니다. 웃음을 함께 공유한다는 것은 즐거운 일이다. 웃음이란 마음의 기쁨을 얼굴에 나타낼 때 내는 소리이기 때문이다. 마음의 기쁨을 얼굴에 나타내도록 합시다. 그러기 위해서는 마음의 전환이 필요하고 세상 사람들과의 관계 개선이 필요합니다. 시무룩한 허울을 벗어 던져버립시다. 보다 친숙한 관계를 함께 맺도록 노력합시다. 그러다 보면 어느덧 우리는 우리 자신이 행복한 삶을 살고 있음을 알게 될 것이죠. 웃음과 함께 인생을 전환할 필요가 있네요. 네, 그렇군요. 그렇습니까? 네. 자, 이번에는요, 맞춤법 띄어쓰기 우리말 코너입니다. 네, 똑바로, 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 똑바르다, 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 똑소리나다, 똘똘, 똘똘 뭉치다, 똘똘 뭉치다. 똘똘해 보이다, 똘똘해 보이다. 똥감태기, 똥감태기, 욕감태기, 욕감태기, 흙감태기, 흙감태기. 똥감태기라고? 똥감태기. 똥, 똥. 똥감태기. 똥감태기. 온몸에 똥을 흠뻑 뒤집어 쓴 상태가 똥감태기라고? 그건 욕감태기는 욕감태기 남에게서 욕을 많이 얻어먹은 사람 흑감태기 흑감태기 흑감태기는
흙이나 흙가루 온통 뒤집어 쓴 물건, 뒤집어 쓴 사람, 흙감태기, 뒤집어 쓴걸 말하구만. 욕감태기, 똥감태기. 그렇군요. 똥강아지, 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 똥개, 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 똥값, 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 갯값, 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 물값, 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 갯값, 갯값이라고. 갯값이라고. 갯값, 똥값, 갯값. 형편없이 싼 값을 속되게 이르는 말. 갯값. 맞춤법 되쓰기. 우리말 코너였습니다. 똑바로, 똑바르다, 똑소리 나다, 똘똘 뭉치다, 똘똘해 보이다, 똥감태기, 욕감태기, 흙감태기, 똥강아지, 똥개, 똥값, 개값, 물값. 자, 이번에는요. 소리요, 소리. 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 늦여름 햇살은 눈부시고 낭자하게 군앗발 군아들이 꽃밭 집 밟고 찢기우는 나비 날개 채색 꽃가루 꽃잎보다 더 진한 피 번짐이여 늦여름 햇살은 눈부시고 어디에도 하얀 침묵 대낮 깔리고 예 저기 삐걱이며 철문 닫히는 소리 순수가 그 발 묶이는 새사슬 소리 늦여름 늦여름 햇살은 눈부시고 지성들의 창가엔 박제 비둘기 서서 우는 여인들의 골목 저쪽을
달려가며 울려오는 아이들 소리, 나비 날개 되살아나 깃발 펄럭이고 침묵들이 일제히 아우성 치고 피로 젖은 자유들의 하늘 닿는 불길 달려가며 멀어가는 골목 저쪽에 햇살 속을 아이들이 내일의 소리 햇살 속을 담은 저 역사의 소리 소리 늦여름 햇살은 눈부시고 낭자하게 군아들이 꽃밭이 밟고 짓기우는 나비, 날개, 채색, 꽃가루, 꽃잎보다 더 진한 피, 번짐 아니야? 피 번짐? 피 번짐? 피 번짐이지. 피 번짐. 피 번짐이요. 늦여름 햇살은 눈부시고 어디에도 하얀 침묵 대낮 깔리고 예 저기 피거기며 철문 닫히는 소리 순수가 그 발 묶이는 새사슬 소리 늦여름 햇살은 눈부시고 지성들의 창가엔 박제비들 서서 오는 여인들의 골목 저쪽을 달려가며 울려오는 아이들 소리 달려가며 울려오는 아이들 소리 나비 날개 되살아나 깃발 펄럭이고 침묵들 일체히 아우성치고 피로 젖은 자유들의 하늘 닿는 불길 달려가며 멀어가는 골목 저쪽에 햇살 속을 아이들의 내일의 소리 햇살 속을 다 만쳐 햇살 속을 다 만쳐 역사의 소리
이 시에서 시조가자는 과거의 역사를 되짚어보고 있다. 군홧발에 짓밟힌 꽃밭, 찢긴 나비날개, 피 번짐의 안티테제로 자리 잡는다. 이에 대항하는 세력, 늦여름 햇살, 하얀 침묵, 여기에 잠시 긴장감이 돈다. 침묵 등장으로 삐걱이며 철문 닫히는 소리, 순수가 발묶이는 쇠사슬 소리, 지성들의 창가엔 박제 비둘기가 합류하여 쇠파의 송조리와 만나게 된다. 이제는 나비 날개에 되살아나 깃발 펄럭일 때, 침묵들이 일제히 아우성칠 때, 피로 젖은 자유들이 하늘 닿는 불길이일 때, 피로 젖은 자유들이 하늘 닿는 불길일 때, 비로소 아이들의 내일의 소리, 역사의 소리가 자리잡게 될 것이다. 비로소 짓밟히는 역사에서 조선아 자유와 평화가 자리잡는 시간이 이어져 갔으면 좋겠다. 우리 일상에 친숙한 시어들로 꾸려놓았는데도 결코 가볍지만 않은 시심을 보여주고 있었기보다. 시여 시마
신마을 박덕은 가슴 속 깊이 동산 하나 키워 무성이 자라났다. 잠과 몸이 줄기에 시심의 새소리 깃들고 이미지 나비들이 모여들었다. 반짝반짝 갸우뚱거리는 호기심들이 새 눈길로 거미줄을 쳤다. 새로운 각도에서 못 보던 의미들이 싹터 꽃송이 매달더니 흐드러지게 감동의 전율로 파노라마를 연출했다. 어둠지에서는 리듬에 맞춰 성고한 춤을 추며 내재유를 익혀나갔고 향기들의 발라는 늘 긴장과 반전을 이끌고 다니며 생동감을 자아냈다. 헤름참에는 고요의 창호지 여백을 덧칠하며 감성의 놀이를 맛보며 감성의 노래를 부르며 감성의 노래를 부르며 하얗게 미소 지었다. 노출하며 감동의 노래 감동의 노래를 부르며 하얗게 가슴 속 시인 마을 박덕은 가슴 속 깊이 동산 하나 키워 무성이 자라났다. 잠과 몸의 줄기 가슴 속 깊이 동산 하나 키워 무성이 자라났다. 잠과 몸의 줄기에 시심의 새소리 깃들고 이미지 나비들이 모여들었다. 반짝반짝 갸우뚱거리던 호기심들이 새 눈길로 거무줄을 쳤다. 새로운 각도에서 못 보던 의미들이 싹터 꽃송이 매달다니 흐드러지게 감동의 전율로 파노라마를 연출했다. 어둠지에서는 리듬에 맞춰 고선고운 춤을 추며 내재유를 익혀나갔고 향기들의 발라는 늘 긴장과 반전을 이끌고 다니며 생동감을 자아냈다. 헤름참에는 고요의 창호지에 여백을 덧칠하며 감동의 노래를 부르며 하얗게 미소 지었다. 자, 오늘은 여기까지 할까요? 네, 오늘은 여기까지 하겠습니다. 오늘은 여기까지 하겠습니다. 네. 0717님 교수님 안녕하십니까? 문어님들 반갑습니다. 프랑게님 교수님 안녕하십니까? 문어님들 반갑습니다. 재원님 교수님 안녕하십니까? 네, 프랑게님 0717님 반가워요. 네, 프랑게님 재원님 반가워요. 재원님 0717님 반가워요. 재원님 프랑게님 반갑습니다. 0717님, 프랑기님, 재호님 반갑습니다. 4545님, 교수님 안녕하십니까?
아, 문어님들 반갑습니다. 프랑기님, 사후사원님 반가워요. 사후사원님, 프랑기님 사랑합니다. 본매님, 교수님 안녕하세요. 프랑기님 반가워요. 재호님, 사후사원님 반가워요. 0717님, 본매님, 사후사원님 반갑습니다. 아, 프랑기님, 본매님 반가워요. 본매님, 0717님 반가워요. 재호님, 본매님 반갑습니다. 본매님, 재호님 반가워요. 본매님, 재호님 반가워요. 사후사원님, 재호님 반가워요. 재호님, 사후사원님 반갑습니다. 사후사원님, 본매님 반가워요. 네, 본배님, 사후사원님 반갑습니다. 프랑기님, 교수님 수고 많으셨습니다. 아, 0717님, 교수님 수고하셨습니다. 프랑기님, 문어님들 편안한 밤 되세요. 0717님, 문어님들 굿밤 되세요. 본배님, 교수님 안녕하십니까? 수고 많으셨습니다. 재호님, 교수님, 네, 수고 많으셨습니다. 본배님, 프랑기님 편안한 밤 되세요. 재호님, 문어님들 굿밤 되세요. 네. 마무리로 낭만 대통령의 작곡 하나 듣고 가도록 하겠습니다. 여러분, 건강하시고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구문학상 2개 이상 받게 될게요. 믿습니다. 마무리로 낭만 대통령의 작곡 한곡 들으시고 마무리하겠습니다. 네, 여러분 안녕. 사요나라. 비드젠. 오르바. Goodbye, bye bye.